వెల్కమ్ టు సాము కిచెన్. ఈవినింగ్ స్నాక్ రెసిపీ చూద్దామండి. సింపుల్గా క్విక్గా 5 మినిట్స్లో ప్రిపేర్ చేసుకోవచ్చు. నేను దీనికోసం ఒక మిక్సింగ్ బౌల్, సాల్ట్, సన్నగా కట్ చేసుకున్న గ్రీన్ చిల్లీ, నెక్స్ట్ కొద్దిగా శనగపిండి అండ్ కొద్దిగా సన్నగా కట్ చేసుకున్న ఆనియన్స్, కొద్దిగా వాటరు అండ్ కొద్దిగా బేకింగ్ సోడా. అండ్ ఇప్పుడు ఎలా మిక్స్ చేసుకోవాలో చూద్దాం. 1 కప్పు శనగపిండి తీసుకున్నాను అండ్ 1 కప్కి 1/2 కప్పు ఆనియన్స్ సన్నగా కట్ చేసుకోవాలి. ఇవి కూడా నెక్స్ట్ కొద్దిగా సన్నగా కట్ చేసుకున్న గ్రీన్ చిల్లీ వేసుకుంటున్నాను. అండ్ మీరు కారం ఎక్కువగా కావాలంటే ఇంకొద్దిగా యాడ్ చేసుకోవచ్చు. నెక్స్ట్ కొద్దిగా సాల్ట్ అండ్ నెక్స్ట్ కొద్దిగా బేకింగ్ సోడా అండి. కొద్దిగా వేసుకోండి, ఎక్కువ వేస్తే ఆయిల్ ఎక్కువ పీల్చేస్తుంది. వీటన్నిటిని ఒకసారి ఈ విధంగా ఆనియన్స్ మొత్తం కలిసేలాగా ఒకసారి ఈ విధంగా పొడి పిండిలోనే ఇలా కలుపుకోవాలి. నెక్స్ట్ ఇప్పుడు వాటర్ కొద్దిగా పోసుకుంటూ కలుపుకోవాలి. చూడండి, మనం పకోడీకి అయితే పిండి అనేది గట్టిగా కలుపుకుంటాం కదా, బట్ దీనికైతే ఇలాగా జారుడు కన్సిస్టెన్సీ లాగా కలుపుకోవాలి. దీని మూత పెట్టుకొని ఒక 5 నిమిషాలు రెస్ట్ ఇద్దాం, పక్కన పెట్టేద్దాం. ఈలోపు ఆయిల్ పోసుకొని కళాయి పెట్టేసుకొని ఇప్పుడు ఇది హీట్ అయిపోయిన తర్వాత ఇలా చిన్న చిన్న పునుగులు మాదిరిలాగా వేసుకోవాలి. చూడండి, ఈ విధంగా చిన్న చిన్న పునుగుల్లాగా వేసుకోవాలి. మరీ పెద్దగా వేసుకుంటే లోపల పిండి అనేది పచ్చిగా ఉంటుంది. సో ఈ విధంగా చిన్న పునుగుల్లాగా వేసుకోండి. అంతేనండి. ఇవి మరీ ఎక్కువ ఫ్రై చేయకుండా జస్ట్ కొద్దిగా కలర్ వస్తే పక్కన పెట్టేస్తే ఆ హీట్కి ఇంకొద్దిగా కలర్ చేంజ్ అవుతుంది. సింపుల్గా క్విక్గా రెడీ అయిపోద్దండి. ఒక 5 మినిట్స్లోనే మనకి స్నాక్ అనేది. చూడండి, సర్వ్ చేస్తున్నాను సర్వింగ్ ప్లేట్లో ఈ విధంగా పెట్టేసుకొని. నేను ఇక్కడ కారం అనేది తక్కువ వేసాను కదా, సో అందుకనే గ్రీన్ చిల్లీ తక్కువ వేసాను కాబట్టి చట్నీతో సర్వ్ చేస్తున్నాను. ఐ హోప్ ఈ వీడియో మీకు నచ్చిందని అనుకుంటున్నాను.